안녕하세요, 라파엘입니다. 자, 이제 슬슬 에어컨을 켜야 될 시기가 왔습니다. 오늘도 기온이 한 13도 정도 되는데 운행을 조금 했는데 에어컨을 하루 종일 켜고 다닌 것 같아요. 자, 오늘은 에어컨 냄새 안 나게 하는 법, 에어컨 냄새 안 나게 하는 방법을 고급 정보입니다. 여러분들께 가르쳐 알려드리도록 하겠습니다. 자, 보통은 에어컨을 이렇게 켜고 오잖아요. 에어컨을 켜면 보통 이렇게들 많이 하세요. 내부 이게 바깥 공기가 안 통하게 많이 하시는데, 자, 이렇게 운행하시다가 이제 집에 목적지에 다 도착할 때쯤 되면은 요걸 좀 열어주시고, 네, 외부 순환으로 바깥 공기가 들어오게끔 해주시고 에어컨을 꺼주세요. 한 10분 전 정도가 제일 좋겠네요. 이렇게 해서 에어컨 안에 그 에바라고 있어요. 에바라는 그 부분에 습기가, 지금 에어컨이 돌아가면 습기가 많이 차여 있어요. 이제 말려주는 겁니다. 이렇게 해서 그냥 순환만 시켜서 이렇게 좀 올리면 좋겠죠? 한 3칸 정도? 한 4칸 정도 이렇게 올리셔가지고 에어컨 에바를 말려주셔야 돼요. 이 말려주시지 않으면 그 에어컨에 쌓이는 물이 계속 놔두면 이제 곰팡이가 되겠죠. 곰팡이가 되면 아주 막 냄새가, 안 좋은 냄새가 날 수밖에 없습니다. 그래서 여러분들은 뭐 TV 광고에 많이들 하죠. 뭐 이렇게 에어컨 냄새 뭐 안 나게 하는 법, 뭐 정비소에 가면 뭐 이렇게 에바 청소라고 해야 돼, 청소도 하시고 많이 하라고 하시는데, 요렇게 하시면은 여러분들 뭐 이렇게 냄새도 안 나고, 한번 그 에바 청소하는 것도 돈이 많이 들거든요. 자, 이렇게 하시면 쾌적하게 에어컨을 쓰실 수가 있습니다. 자, 또 다음에도 또 좋은 정보로 여러분들께 또 인사 드리겠습니다. 자, 안전 운행 하시고요. 자, 지금까지 라파리였습니다. 감사합니다.